เอา สวัสดีครับพี่น้อง อีกหนึ่งคลิปพี่น้อง จากในส่วนของเรื่องรายงานเรื่องราคาข้าวประจำวันศุกร์ที่ 16 มกรานะ เมื่อวานเนาะครับเนาะ วันที่ 16 มกรา มื้อนี้วันที่ 17 ละเด้ ตอนแรกพ่อใหญ่การคิดว่าวันที่ 16 มกราหวยสิออกบ่ บ่แม่นนี่พี่น้อง วันที่ 16 เป็นวันครูบ่ หรือว่าจังใดเพิ่นเลื่อนมาไปออกมื้อนี้วันที่ 17 เนาะ พ่อใหญ่การก็บ่หลับฝันให้เห็นหยังเลยอะ บ่ได้หวยกับเขาดอกพ่อใหญ่การนะ ถ้าได้หวยดีๆ ก็จะบอกอยู่ อันนี้มันบ่ได้เนาะครับนะ ก็แล้วไป บ่เป็นหยัง มาเบิ่งเรื่องราคาข้าวพี่น้อง จากสมาคมโรงสีข้าวไทย รายงานราคาข้าวเปลือกทั่วประเทศ ประจำวันศุกร์ที่ 16 มกราคม 2569 ข้าวเปลือกเจ้ามีทั้งความชื้น 15% ข้าวแห้งเนาะครับเนาะ ราคาบาทต่อตัน แล้วก็ความชื้น 25% ราคาบาทต่อตันคือกัน นี่มาเบิ่ง ตอนนี้ราคาข้าวคงที่เด้อพี่น้องเด้อ หลังจากที่ปีใหม่มาเนี่ย ราคาข้าวคงที่เบิดเลย บ่ขยับขึ้นเนาะครับเนาะ ไปเบิ่งกรุงเทพมหานคร ข้าวนาปังเด้อพี่น้องเด้อ ข้าวนาปัง หรือว่าข้าวเปลือกเจ้านั่นละ กรุงเทพมหานคร ความชื้น 15% เพิ่นรับซื้ออยู่ที่ 6,900 ถึง 7,300 บาทต่อตัน ความชื้น 25% ข้าวสด รับซื้ออยู่ที่ 5,700 ถึง 6,100 บาทต่อตัน จังหวัดกาญจนบุรีพี่น้อง ความชื้น 15% รับซื้อเริ่มต้นอยู่ที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 5,900 ถึง 6,300 บาทต่อตัน จังหวัดฉะเชิงเทราพี่น้อง ความชื้น 15% รับซื้ออยู่ที่ 7,000 ถึง 7,400 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 5,800 ถึง 6,200 บาทต่อตัน อันนี้ราคาข้าวเปลือกเจ้า ข้าวนาปังเนาะครับเนาะ มาเบิ่งต่อจังหวัดชัยนาทพี่น้อง จังหวัดชัยนาท ความชื้น 15% ก่อน 15% รับซื้ออยู่ที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 5,900 ถึง 6,300 บาทต่อตัน นครนายก ความชื้น 15% รับซื้ออยู่ที่ 7,000 ถึง 7,400 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 5,800 ถึง 6,200 บาทต่อตัน จังหวัดนนทบุรี ความชื้น 15% รับซื้ออยู่ที่ 7,300 ถึง 7,700 บาทต่อตัน อันนี้ก็ถือว่าเกือบ 8,000 เด้ ข้าวแห้ง ความชื้น 25% รับซื้ออยู่ที่ 6,100 ถึง 6,500 บาทต่อตัน โอ้ ราคาสูงอยู่พี่น้อง 7,700 สูงสุดเนาะ จังหวัดนนทบุรี นครปฐม นครปฐมกะ โอ้ ราคากะใกล้เคียงกัน ความชื้น 15% รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ตันละ 6,000 ถึง 6,400 บาทต่อตัน ปทุมธานี ปทุมธานี ความชื้น 15% รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน เพชรบุรี ความชื้น 15% รับซื้ออยู่ที่ 7,300 ถึง 7,700 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 6,100 ถึง 6,600 บาทต่อตัน ลพบุรี ความชื้น 15% รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน จังหวัดสิงห์บุรี ความชื้น 15% รับซื้ออยู่ที่ 7,300 ถึง 7,700 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 6,100 ถึง 6,600 บาทต่อตัน สุพรรณบุรี ความชื้น 15% รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน ราคาข้าวความชื้น 15% นี่ เบิ่งราคาโดยคร่าวๆ สูงสุดอยู่ที่ 7,700 บาทต่อตัน บ่ฮอด 8,000 เด้อนี่ บ่ฮอด 8,000 มาเบิ่งต่อพี่น้อง จังหวัดราชบุรี ความชื้น 15% รับซื้อที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน อยุธยา ความชื้น 15% รับซื้ออยู่ที่ 7,300 ถึง 7,700 บาทต่อตัน ความชื้น 25% รับซื้อที่ 6,100 ถึง 6,500 บาทต่อตัน กำแพงเพชร ความชื้น 15% รับซื้อที่ 6,900 ถึง 7,300 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 5,700 ถึง 6,100 บาทต่อตัน พิจิตร ความชื้น 15% รับซื้อที่ 7,100 ถึง 7,500 บาทต่อตัน ความชื้น 25% รับซื้อที่ 5,900 ถึง 6,300 บาทต่อตัน นครสวรรค์ ความชื้น 15% รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน พิษณุโลก ความชื้น 15% รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน เพชรบูรณ์ ความชื้น 15% รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน อุตรดิตถ์ จังหวัดสุดท้าย ความชื้น 15% รับซื้ออยู่ที่ 7,200 ถึง 7,600 บาทต่อตัน ความชื้น 25% รับซื้ออยู่ที่ 6,000 ถึง 6,400 บาทต่อตัน อันนี้ราคาข้าวเปลือกเจ้า ข้าวนาปลังเนาะครับเนาะ บ่ฮอด 8,000 จักหม่อง แต่ว่าราคาช่วงนี้ราคาคงที่เด้อ บ่ลง บ่ขึ้น บ่ลงเนาะครับเนาะ ราคาคงที่นิ่งเลย ข้าวนาปลัง ไปเบิ่งข้าวนาปีพี่น้อง อ่ะ มาเบิ่งข้าวนาปี ข้าวนาปีปี 67 นี่บ่มีแล้วเด้อ บ่รับซื้อจักหม่องแล้ว ในส่วนของข้าวหอมมะลิ 105 ปี 67/68 เนี่ย ข้าวปีที่แล้วเลย บ่มีจังหวัดไหนรับซื้อแล้วเนาะครับเนาะ ส่วนมากก็จะเป็นข้าวปี 68 อ่ะ มาเบิ่งข้าวหอมมะลิ 105 ข้าว 105 พี่น้อง ข้าว 105 ข้าวหอมมะลิ 105 ปี 68/69 มาเบิ่งความชื้น 15% ราคาบาทต่อตันคือกัน ข้าวแห้งเด้อ บุรีรัมย์ ราคาข้าวขยับขึ้นเด้อ มื้อนี้เนาะครับเนาะ ตั้งแต่วันที่ 16 แต่เมื่อวานมานี่ ราคาขึ้นอยู่ที่ 16,200 ถึง 17,000 บาทต่อตันเด้อ บุรีรัมย์ ข้าวแห้งเด้ ความชื้นบ่เกิน 15% ข้าวนาปีเนาะครับเนาะ ข้าวหอมมะลิ 105 นครราชสีมาพี่น้อง ราคาข้าวอยู่ที่คงที่นะครับเนาะ อยู่ที่ 15,500 ถึง 17,000 คือกัน จังหวัดร้อยเอ็ด รับซื้ออยู่ที่ 16,000 ถึง 17,000 บาทต่อตัน จังหวัดขอนแก่น 15,800 ถึง 17,000 15,800 ถึง 17,000 บาทต่อตันพี่น้อง ยโสธร 16,000 ถึง 17,500 บาทต่อตัน นี่ราคาสูงบ่ ยโสธรรับซื้อราคาข้าวสูงอยู่เด้ พอๆกับจังหวัดอำนาจเจริญนะครับเนาะ อุดรธานี 15,500 ถึง 16,500 บาทต่อตัน โอ้ อุดรนี่ราคาถูกเด้อ อุบลราชธานี 16,500 ถึง 17,000 บาทต่อตันเด้อ อุบล ศรีสะเกษ 16,000 ถึง 17,500 บาทต่อตัน เออ ศรีสะเกษก็ราคาสูงเติบอยู่ สุรินทร์ 16,200 ถึง 17,000 บาทต่อตัน ส่วนอำนาจเจริญ บ้านพ่อใหญ่กานต์ มื้อนี้พี่น้องไทบ้านเพิ่นก็เอาข้าวออกขายอีกเด้ ไปอีกคันหนึ่งเนาะครับเนาะ ประมาณ 2 ตันเตินพุ้นละ ได้ที่ราคาตอนนี้ราคาก็ยังสวยอยู่เนาะ แสนละ 2,100 กิโลละ 17 บาท 50 ตังค์ ตันละ 17,500 บาทต่อตัน จังหวัดอำนาจเจริญ 17,500 บาทต่อตันเด้อ ราคาข้าวหอมมะลิ 105 ไผจะไปขายก็ไปขายได้เนาะครับเนาะ โรงสีบ้านพอกเด้อพี่น้องเด้อ บ่แม่นโรงสี อยู่บ้านพอกเด้อ อยู่บ้านพอก เขตจังหวัดยโสธรเด้เนี่ย แต่ว่าข้ามฟากเซไปเนาะ แต่ว่าราคาในส่วนของอำนาจเจริญก็ 17,000 กว่า มันก็ขึ้นอยู่กับหนึ่ง คนขายนำเด้ บางเทื่อบางทีเพิ่นก็ไปเบิ่ง จักเป็นจั่งใดล่ะ เพิ่นบ่ได้ให้เบิดสู่คนจั่งซี้นั่นแหละ บางเทื่อบางทีเพิ่นก็เบิ่งคน บางเทื่อบางทีก็เว้ากันถูกคอแหน่ก็ให้แหน่นะ ก็มีเด้ ราคาข้าวนี่พี่น้อง อีหลี บางเทื่อบางทีก็ข้าวงามก็ให้ บางเทื่อบางทีข้าวบ่งามก็ให้ ส่ำกัน มันขึ้นอยู่กับเพิ่นคือกันเด้เนาะครับเนาะ โอ้ จักแนวใดล่ะ มันมีเบิดสู่หม่องนั่นแหละเนาะครับเนาะ ทีนี้มาเบิ่งข้าวเหนียวพี่น้อง ตระกูล กข 6 นี่ ราคาข้าวบ่ขึ้นแล้วเด้อ ราคาข้าวลง แดงจึ่งขึ่งเลย ข้าวเหนียวช่วงนี้ราคาข้าวลงเด้อ นี่ ขอนแก่นรับซื้ออยู่ที่ 11,800 ถึง 12,100 จังหวัดอุดรธานีรับซื้ออยู่ที่ 12,000 ถึง 12,500 ตะกี้ 13,000 พุ้นเนาะ ตอนนี้ราคาข้าวลงเบิดแล้ว ในส่วนของข้าวเปลือกหอมปทุม ข้าวเปลือกหอมปทุม กรุงเทพมหานคร ยังรับซื้อข้าวสดอยู่ที่ตันละ 8,200 จังหวัดสิงห์บุรีนี่ รับซื้อข้าวแห้งอยู่ที่ 10,000 ถึง 10,400 นะครับเนาะ แต่ว่าถ้าเป็นข้าวสดนี่รับซื้ออยู่ที่ตันละ 8,200 ถึง 8,600 บาทต่อตัน อันนี้ข้าวเปลือกหอมปทุม ข้าวเปลือกเหนียวในส่วนของข้าวสันป่าตองพี่น้อง ข้าวสันป่าตองเชียงใหม่ รับซื้ออยู่ที่ 12,000 ถึง 13,000 บาทต่อตัน จังหวัดอุดรธานีก็ข้าวปนคละ ข้าวเหนียวปนคละนี่ รับซื้ออยู่ที่ 11,000 ถึง 11,500 บาทต่อตันเด้อ เบิดละข้าว นอกนั้นก็บ่มีแล้วเนาะครับเนาะ อันนี้ก็เป็นเรื่องในส่วนของเรื่องราคาข้าวนะ ขนาดข้าวนาปังนี่ก็เบิ่งติล่ะนะ ข้าวแห้ง ข้าวชนิดเดียวกันเด้ ข้าวนาปัง ข้าวเปลือกเจ้าน่ะ ข้าวนาปังน่ะ แต่ว่าไปเบิ่งราคาแต่ละจังหวัดติล่ะ บางเทื่อบางที่ราคาบ่ส่ำกันเด้ ห่างไกลกันเป็นพันสองพันพุ้น บ่ว่าข้าวแห้ง บ่ว่าข้าวสดละเนาะครับเนาะ ราคาข้าวสดก็ยังบ่ไกลกันหลาย แต่ว่าราคาข้าวแห้งบางจังหวัดนี่ไกลกันหลายโพดอะนะ บางจังหวัดซื้อ 5,000 ปลาย บางจังหวัดซื้อ 6,000 ปลาย บางจังหวัดซื้อ 7,000 ปลายนะ ถ้าเปรียบเทียบใส่กันน่ะ สรุปแล้วก็คือราคาบ่ส่ำกัน ขนาดข้าวสินค้าเดียวกัน ตัวเดียวกันนี่ อย่าว่าแต่แต่ละจังหวัดเถาะ บ้านเจ้าของนี่ อย่างจังหวัดอำนาจเจริญ บ้านพ่อใหญ่กานต์นี่ มีหม่องขายอยู่หลายหม่องเด้ ราคาก็ยังบ่ส่ำกันล่ะ เพราะฉะนั้นก็วิธีการอย่างที่พ่อใหญ่กานต์เคยแนะนำเนาะครับเนาะ ตรวจสอบตรวจเช็คซะก่อน มีเบอร์โทรก็โทรไป เจ้ ราคาข้าวไปเท่าใดแล้วครับ บ่แม่นว่าไปสะโหกสะหากใส่เพิ่น ไปเว้าบ่ดีบ่จ๋ากับเพิ่น โซโลเซเดกับเพิ่น ไปไปมา อย่าลืมว่าเฮาง้อขายข้าวเด้อตอนนี้ ไปไปมาเพิ่นบ่ซื้อซ้ำบัดนี้ ก็มีเด้ เพิ่นก็มาง้อเฮาคือกันนะ มันเป็นจั่งซั้น กลไกการตลาดนั่น แต่ก็ เอา คนไทยนำกันพี่น้อง บางเทื่อบางที่บางหม่องเพิ่นก็เห็นใจพี่น้องเกษตรกรชาวนาเฮานี่ล่ะเนาะครับเนาะ ก็เว้าจ๋าม่วนหูใส่กันนั่นแหละ บางเทื่อบางที่เฮาเว้า โอ้ยเจ้ ข้าวผมงามงาม ว่าซั่น ทั้งๆที่ข้าวเฮาก็มีปนหญ้าแหน่ ปน บ่ค่อยงามเท่าใดแหละ แต่เฮาก็เว้าไปโลดนะพี่น้องเนาะ ข้าวผมนี่งามเด้เจ้ ข้าวแห้งพร้อม ข้าวงามอยู่ ข้าวงามอยู่ ตอนนี้บ่มีเงินมีคำเอาข้าวมาขาย เพิ่นอาจจะรู้ตนพี่น้อง เพิ่มใหม่ก็ได้เนาะครับเนาะ ไปไปมาเว้าถืกคอ ย่องมันจักหน่อยแหน่ ไปไปมาเฮาอาจจะได้สูงกว่าหมู่ก็ได้ ข้าวบางคนเพิ่นว่างามๆ บ่ปากบ่จ๋าจือคืออยู่หั่น ไปไปมาได้ราคาน้อยกว่าเฮาก็มี จั่งซี้น่ะนะ เพราะฉะนั้นก็ทักทายกันนะพี่น้องเนาะ คนไทยนำกัน สวัสดีครับเจ้ ก็ว่าไป สวัสดีครับพ่อเลี้ยง สวัสดีครับเสี่ย นะ ก็เว้าม่วนหูจ๋าหู มันก็ โอ้ คนเฮาเนาะ มันบ่ตั้งกำแพงใส่กันก็ถือว่าดี โดยเฉพาะเรื่องการค้าการขายพี่น้อง ถ้าเว้าดีๆ บางเทื่อปากมีเสน่ห์ เพิ่นเอิ้นว่าปากเป็นมิตรเนาะครับเนาะ บ่เป็นพิษเป็นภัย เพิ่นเอิ้นว่าปากเป็นมิตร ปากเป็นมิตร การซื้อการขายก็จะคล่อง เพิ่นว่า หรือว่าเฮาไปรับซื้อ บางเทื่อบางทีของมันแพง เฮาไปซื้อ เพิ่นอาจจะลดราคาให้เฮาจั่งซี้นั่นน่ะ แต่อันนี้เฮาไปขายให้เพิ่นเนาะ นำเข้าไปขายให้เพิ่น บ่ต้องถึงกับไปกราบไปง้อไปคานหาเพิ่นดอก เพิ่นบ่ซื้อก็ไปขายหม่องใหม่ได้ แต่ว่าการเว้าเริ่มต้นก็คือเว้าจ๋าดีๆหั่นละเนาะครับเนาะ อันนี้พ่อใหญ่กานต์ก็เคยเห็นซื่อๆ เคยเห็นซื่อๆ บางเทื่อบางทีเพิ่นให้ข้าวราคาส่ำนี้เด้อ น่า ชาวนาเฮานี่งอนจึกกึกจึกกึกเลยบัดนี้ บ่เว้าฮอด บ่เว้าบ่จ๋ากัน รับเงินไปแล้วปึ๊ดเลย แล้วก็ไปจ่มเลยบัดนี้ ไปฮอดบ้านแล้วจ่มบัดนี้ ข้าวกูบักงามหนึ่งว่าซั่น เพิ่นว่า ไปจ่มอยู่บ้านมันเด้ ทันที โอ้ เจ้ คืนให้ผมอีกจักหน่อยบ่ได้บ่ เว้าไปต่อหน้าเพิ่นเนาะ เพิ่นว่า อันนี้พิเศษให้เด้อ ก็ได้เด้ คนเฮาเนาะครับเนาะ เอา คลิปหน้าพบกันใหม่พี่น้อง ก็นี่ก็เป็นราคาข้าวเนาะ ราคาข้าวจากสมาคมโรงสีข้าวไทย ที่พ่อใหญ่กานต์ได้นำมาให้เบิ่งจากสมาคมเพิ่น เพิ่นแจ้งประจำวันที่ 16 มกรา มื้อนี้วันที่ 17 ขายข้าวบ่ได้ก็ซื้อหวยพี่น้อง อย่าไปซื้อหลายเด้อ ซื้อหวยลอตเตอรี่นั่น ใบสองใบติดกระโปรงกระเป๋าไว้ เพื่อดวงเฮามีก็จะเป็นเศรษฐีเร็วเด้ ถ้าดวงบ่มีก็งวดหน้าเอาใหม่หั่นล่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ